อันตัวว่ามันสิเกิดเหตุ แล้วมันก็เกิดเหตุพุ้นน่ะ เจิดมาแต่พุ้นพี่น้อง เจิดมาแต่พุ้น กำลังสิเลี้ยวเข้าบ้าน มันลื่น เห็นบ่ เห็นฮอยบ่ มันเบรก มันเอาบ่อยู่ มันตีโค้งเข้ามุมบ่อยู่ มื้อนี้มันหลายรอบแล้ว มันสิเข้าโค้งบ่ได้ มันสิเลยโค้ง สุดท้ายมันก็เลยโค้งอีหลี เห็นบ่ โทรเอิ้นประกันแล้ว โทรเอิ้นประกัน แล้วก็เอิ้นให้เขามาเอารถออกให้ เพราะว่ามันเอาออกบ่ได้ดอก พ่อใหญ่ออกบ่ได้ค่ะตอนนี้ สถานะตอนนี้คือรถติดเลย รถอันติดอยู่กลางเลย พ่อใหญ่เปิดประตูออกบ่ได้ ถ้าสิออกต้องออกทางแม่น้อยค่ะ มันเจิดมาเลยพี่น้อง มันเห็นบ่ มื้อนี้ตั้งแต่เช้าแล้วค่ะ เพราะว่ารถมันลื่นยังไง แม่น้อยถึงบ่อยากไปไกลแฮง หม่องเฮาบ่คุ้นทาง เห็นบ่น่ะ มันมาแต่พุ้นน่ะ บัดนี้มันมาเจิดมา เห็นบ่ เห็นฮอยบ่ ตั้งแต่มีรถมานี่ครั้งแรกในชีวิตนี่ พ่อใหญ่ลาวก็ใจเสีย แม่น้อยก็ใจเสียอยู่ แต่สิเฮ็ดจั่งใด อยู่แยกไฟแดง แม่น้อยบอกว่าให้ระวังทุกโค้งมา มันสิเจิด เพิ่นก็แฮ่งมักเวลาอันสิเข้าโค้งนี่ เพิ่นสิเหยียบคันเร่งใส่รถเด้ บอกหลายเทื่อว่าอย่าเหยียบคันเร่งใส่ยามสิเข้าโค้ง เวลาสิเลี้ยวนะ หม่องเขาให้เร่งบ่เร่ง หม่องมาเร่งน่ะมักเร่ง ด่ากันมาในรถก็หลายรอบเลย แต่ว่าก็เฮ็ดจั่งใด มันพลาด มันสิพลาดมันก็พลาดแหละพี่น้อง Kom maar in, hè. De wegen som de ska köra. Kom här, Stora, den väg som bilen ska köra. บอกให้ยับมาทางนี้ ยังสิไปยืนสูบยาอยู่ทางพุ้นอยู่ ขวางรถเขานั่น เขาสิเลี้ยวน่ะ เถียงบอกหยังบ่อยากฟัง ว่ามันมาเป็นแล้วมาโทษกันได้ แม่น้อยบอกตลอด ให้ระวัง แฮ่งหิมะ ให้ระวัง Ska ringa till, vi behöver inte de komma, eller vi behöver inte ringa till Susanna. ฮะ ลาวเครียดเติบได้ ตั้งแต่ไปเกือบ 6 ชั่วโมง ลาวบ่ได้สูบยา ย้านพร้อมแล้ว ลาวก็สิใจสั่นพร้อม นั่นแม่น้อยยังใจสั่น Under någonting kanske skadat också. เจ้าอย่ามาเว้าง่ายว่าขี่ออกไปก็จบ เครื่องน่ะดังควกพุ้น พุ้น เครื่องจนนอนอยู่ใต้รถ เอารถจนว่าอัน เจ้าคิดเบิ่งกองหิมะสูงๆ ส่ำประตูรถน่ะ จนมันลงมาเนาะ ตอนที่รถมันหลุดโค้ง ความรู้สึกแม่น้อยกับพ่อใหญ่นี่ คือแบบ แม่น้อยบอกว่าปล่อย แม่น้อยบอกว่า los รถเลย ปล่อย บ่ต้องเหยียบคันเร่ง บ่ต้องเฮ็ดหยังเลย ปล่อย ว่าซั่น ข้อยคิดแล้วว่า เอ้า เจ็บหนักหรือสิเจ็บหน่อยก็ต้องยอมว่ะ หลับหูหลับตาใส่ ตุ๊บ ได้ยินเสียงแต่ตุ๊บ มืนตาขึ้นมา เออ แนมเบิ่งคนก่อน แนมเบิ่งพ่อใหญ่แล้ว เออ โอเค พ่อใหญ่บ่เจ็บ แนมเบิ่งแม่น้อยแล้ว เออ โอเค กูบ่มีอิหยัง ยังสิดันทุรังเหยียบอันคันเร่งเข้าไปอีก แม่น้อยว่าหยุด บอกว่าหยุดยังบ่เซา จนได้ฮ้องใส่หยุด ว่าซั่นดอก จั่งหยุด เฮาก็สิตกใจ เพราะลาวแฮ่งเหยียบคันเร่ง เร่งเข้าไปอีก แม่น้อยว่ามันไปบ่ได้ดอก ล้อมันฟรี ถอยก็ถอยบ่ได้ จั่งหยุด ถ้าจั่งเฮ็ดน่ะ มันแฮ่งสิเจ็บหนัก ว่าซั่นดอก หามันพุ่งกลับมา เข้ามาใส่ทางพี้อีก บัดนี้แฮ่งสิเจิดเข้าใส่เฮือนเขา บัด ตอนนี้ก็รอประกันมาอย่างเดียว เครียดแหละ ต่างคนก็ต่างเครียด เพราะว่ามันเสี้ยววินาทีเลยพี่น้อง เสี้ยววินาทียังแบบบอกบ่ถูกเลยวะ แหมนี่ Ja, jag hör det. Har två bil som har kommit hem här. Men de ska komma till vi först. รถเกิดอุบัติเหตุในเมืองแม่น้อยสองคัน Den som blir klar först, han kommer hit. แต่ว่าอยู่คนละมุม อยู่คนละมุม บ่ได้อยู่หม่องเดียวกันกับแม่น้อย เขาก็สิพยายามมามันไวนะคะ เพราะว่าเมืองแม่น้อยก็แบบนี้คือกัน อีกขั้นหนึ่ง แล้วหมอก็บ่ให้กินน้ำหลายๆ บัดนี้ให้เยี่ยวบัดนี้ กินน้ำหลายๆ แล้วบัดนี้เยี่ยวก็สิแตก ตอนนี้บ่มีหม่องสิเยี่ยวบัดนี้ สิมาให้ไวภายในชั่วโมงนี้ ชั่วโมงนี้แล้วเยี่ยวก็สิออกแล้วบัดนี้ โอ้ย ตายพอดี เลยบอกเพิ่นว่ารถน่ะมันมีประกัน ถ้าเขาสิเอาไปซ่อมก็ให้เขาเอาไปซ่อมเด้อ เจ้าอย่าว่าอันเห็นรถถอยลงไปแล้วใช้ได้เด้อ ว่าซั่นดอก ให้เขาเอาไปเบิ่งข้างล่างเด้อ เช็คข้างล่างให้มันเรียบร้อย เพราะว่าเขาจ่ายให้เฮาอยู่แล้ว ซื้อเด้อพี่น้องเอ้ย 386 ไปทิ้งไว้ พ่อใหญ่ไว้อยู่สี่แยกก่อนค่ะพี่น้อง เพราะว่าแม่น้อยปวดเยี่ยวแฮง แม่น้อยบ่ไหว หมอเลยบอกให้กินน้ำหลายๆ ว่าซั่น ให้เยี่ยวดุๆ ว่าซั่น บาดนี่มันสิฮอดบ้านแล้ว บัดมีเหตุ ทิ้งลาวไว้พุ้น แม่น้อยสิย่างไปเข้าห้องน้ำอยู่นี่ก่อน บ่เคยเยี่ยว บ่เคยเข้ามาอีก หม่องนี้ก็ได้ เฮ็ดจั่งใดบุ เอาโทรศัพท์ไว้ให้ลาว ลาวก็รับโทรศัพท์บ่เป็น ลาวว่าฟ้าวมาเด้อ หาเขาโทรมา ว่าซั่น ประกัน ก็เลยว่า เออ เออ ข้อยไปเยี่ยว ข้อยอดบ่ไหว กินน้ำสองขวดพุ้นเนาะ ในรถก็ได้ เฮ้ย เบิ่งเอาโลด ชีวิต ชีวิตนักสู้พี่น้องเอ้ย ไคแต่ว่าย่างเข้ามาแล้วห้องน้ำอยู่นี่บาดนี้ สมมืดแท้ สายละผู้หญิง โอ้ย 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 เยี่ยวสิแตก คือมืดแท้ละพ่อแม่พี่น้อง เพราะว่ามันเป็นอัตโนมัติ ตาย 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 เยี่ยวก่อนพี่น้อง เยี่ยวก่อน โอ้ย รองเท้าก็แตกบาดนี้ คู่นี่มันเกาะหิมะดี แต่ว่ามันแตก ก็คิดว่าใส่ออกมาแล้วก็บ่ได้ย่างไปไสไกล ไคอยู่ส้วมอยู่ใกล้ๆ แล้วใส่แล้วก็สิเยี่ยวใส่จั่งใดบุนี่ ฟ้าวกลับไป ลาวก็ย้านยืนพุ้นล่ะ เห็นบ่ ลาวยืนอยู่พุ้น ถามว่าอันโทรหาลูกสาวลูกชายบ่ ยังว่าซั่น ยังบ่ต้องโทร ถ้าประกันมาก่อน ลาวก็สิตกใจ อุ้ย ช่วงมันตึมนี่พี่น้องเอ้ย ข้อยตัดใจแล้วนะ บอกลาวว่าปล่อย ปล่อยเลย ปล่อย จักลาวฟังข้อยบ่ฟัง ตึมแล้วยังได้ยิน หลับตาอยู่ ยังได้ยินเสียงเร่งรถแล้วบอกหยุด หยุด หยุดเลย เลยมืนตาขึ้นว่ายังค้างเถลออยู่บัดนี้ เฮ็ดบาปลาวเครียดหลายจนสูบยารอบสองรอบสามแล้วพุ้น เห็นบ่ เครียดติล่ะ ฟ้าวย่างไปหาลาวก่อนพี่น้อง รถมาพอดี โอ้ แต่น้ำแข็ง รถยกมาพอดีพี่น้องเอ้ย แม่ก็ต้องไปกดไฟก่อน เจอกันเพิ่นว่า เจอกัน เจอกันแล้วได้ซ่อม ข้อยข้ามทางก่อนพี่น้อง กะถ้าข้ามทาง เบิ่งเขาสิลากออกก่อนบัดนี้ Bra, de har det, vad heter det, toalett nära. ถามมาเยี่ยวแล้วบ่ เยี่ยวแล้ว Är nycklarna i? Ja. คือเก่งค่ะ ใส่รีโมทอยู่ในมือ เอารีโมทดึงพร้อม ขับพร้อม Försiktigt pappa, is under. ย่างระวังมันล้มอยู่เด้ มีร่องรอยมัน สูงบ่สูงล่ะ เอ้า จนว่าลุกยุบเนาะ ข้อยบ่ได้ห่วงดอกทางข้างนั่น ข้อยห่วงทางใต้หั่นน่ะ เครื่องทางล่าง Vänta, det ser det bra då. Han var inte skadad här i då. Inte under någonting? Nej, det är ingen olja eller någonting, så det är inga bekymmer. Ja, vi kan köra hem. Det kan ni göra, ja, men det är väl bra att ni gör en anmälan sen till försäkringsbolaget då. Ja, det han kan göra då. Så, men det går ju att köra med bilen, så det är inga problem då. Men då får ni det fixat sen där framme. Det är lite plasten som är sprucken bara. Man varnar ingen för något kyla vatten och varken olja eller kyla vatten här på marken heller. Oj! Oj, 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 ta det lugnt nu. Ja, men vad bra hörni. Ja. Försiktigt nu så löser vi det. Tack så mycket. Ja, inga problem. Ha en bra dag hörni. Hej, hej. เฮ้ย เขาบอกว่าเอากลับบ้านไปก่อน แล้วก็ขี่ลองเบิ่ง แต่เขาเบิ่งแล้วน้ำมันบ่รั่ว ข้างล่างข้างหน้าบ่มีปัญหา ดูด้วยสายตา เอารถกลับไปก่อน แล้วก็ขี่ลองเบิ่ง ถ้ามันบ่ดีหรือหยังกะ เอาโทรไปบอกเขา แจ้งเรื่องไป แล้วเขาสิมาเอารถไปซ่อมให้ แล้วก็อย่าลืมส่งเรื่องหาประกันรับเงินนำ ว่าซั่น แล้วเฮาก็สิกลับบ้านกันต่อ ไป เอารถกลับไปบ้านก่อน พักสมองพักหยังแล้ว เดี๋ยวค่อยจัดการต่อ ให้ลาวพักสมองลาวก่อน แล้วก็ค่อยขี่ลองเบิ่ง มันยังมีประกันอยู่ บ่เป็นหยังดอก ถ้ามันมีปัญหาก็ค่อยส่งเรื่องไป แต่ว่ามันก็ต้องส่งเรื่องไปประกันเพื่อเอาเงินคือเก่าล่ะ ตั้งแต่ขับรถมา 10 กว่าปี ตั้งแต่มื้อซื้อจนฮอดมื้อนี้ บ่เคยมีอุบัติเหตุเลยพี่น้อง เนี่ยครั้งแรกเลย ที่ว่าให้รถมาซอยอะนะ นอกนั้นก็แค่แหะเสาเหล็กอยู่หม่องจอดรถของอันห้างซื่อๆ บ่มีอย่างอื่น เออ ลาวก็ปวดเยี่ยว ข้อยก็แล่นไปเยี่ยวคือกันละเฒ่า ยืนอยู่กลางหิมะมันหนาวๆ เนาะ เอาละค่ะ ฮอดบ้านอย่างปลอดภัย ค่อยว่ากันใหม่พี่น้อง ฮอดบ้านอย่างปลอดภัย ถึงแม้สิประสบอุบัติเหตุก็ไคอยู่ มันประสบอุบัติเหตุอยู่ข้างบ้านเนาะ เดี๋ยวค่อยว่ากัน เช็ดรถอีกทีหนึ่ง ได้เก็ด ได้เก็ด ยังสิขี่ไปหลายแถวๆ ได้ยินเสียงเมียบอกบ่น่ะ ก็ตกใจ ข้างนั้นบ่เป็นหยังดอก อันห่วงข้างนี้ แต่ว่ามันก็เบิ่งบ่ได้ดอก คันเฮาบังคับรถ แต่ว่าเข้าไปนั่งรถขับมา มันก็บ่มีกลิ่นน้ำมัน Jag tror det är inte så fel. Vi luktar inte olja, bensin, någonting. Ja, han kollar ju lite. Ska du ladda för varmbil eller? Jaha, idag? Idag onsdag. Imorgon torsdag handla mat. Ja, jag kan. Kan göra sen, gå hem upp och vila lite. ถามเพิ่นว่าสิอุ่นรถบ่ มื้ออื่น พาได้ไปซื้อกับข้าว เผลอๆ ก็สิบ่นั่นดอก ให้ลูกชายพาไป ให้ลูกสาวบุนี่ ให้ลาวพักซะก่อน ขึ้นไปเทิงบ้านซะก่อนพี่น้อง Hålla det. Jag ska öppna låda. Ja, okej, hålla dörren. Jag går upp först. ว่าสิเปิดกล่อง เพิ่นว่าเพิ่นสิเปิดเอง อกสั่นขวัญเสียแหละเนาะ สิว่าบ่ขวัญเสียก็บ่แม่น เพิ่นแข็งก็ได้ทุกเทื่อแหละ ทุกที่แหละ เพราะว่ามันนั่น หิมะตกมันลื่นเนาะ ข้างล่างมันเป็นน้ำแข็ง บุญแต่ว่าเฮาหนีบ่พ้น แต่ว่าก็มาเป็นอยู่หน้าบ้านก็ยังไคเด้ แต่เป็นตังเมืองมันตาย เอกสาร เอาเงินคืนค่ะ เนาะ หมดแล้วเด้อ หมดแล้ว อ๋อ นี่นั่นนี่กัน Ja. Mycket saft. กาแฟซื้อมาแต่โรงงาน เดี๋ยวพักผ่อนกันก่อนพี่น้อง ตั้งหลักก่อน ไม่ตกใจ ตัวแม่น้อยก็ฮ้อน ก็ฮ้อนคอ ก็ฮ้อนหมดตัว เพราะว่ารังสีมันตกค้าง หมอว่าให้กินน้ำหลายๆ 24 ชั่วโมง ทุก 1 ชั่วโมง อย่างต่ำหนึ่งแก้ว บาดนี้ก็เลยกินน้ำอยู่ในรถมาสองขวด รถเกิดอุบัติเหตุ มันก็คอแห้งก็ปวดเยี่ยวพร้อมแล้วบัดทีนี้ โอ้ย พักผ่อนก่อนค่อยว่ากันพี่น้อง ทั้งเมื่อย ทั้งอันตกใจ